আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দির বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। লাভ ন অইবো কোরবানি দি, লাভ ন অইবো কোরবানি দি, লাভ ন অইবো কোরবানি দি, কর্জ তোঁয়ার শেষ ন গরি। আইয়ো আবার কোরবানি দি যারা আঁরা দিত ফারি। আইয়ো আবার কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। ওই কোরবানি আল্লার হাছে হনো ফায়দা ন অইবো। ওই কোরবানি আল্লার হাছে হনো ফায়দা ন অইবো। গরু বড় ন কিনিলে মাইনষে আঁরে কি হইবো? গরু বড় ন কিনিলে মাইনষে আঁরে কি হইবো? এই কোরবানি খোদার কসম হনো ফায়দা ন অইবো। এই কোরবানি খোদার কসম হনো ফায়দা ন অইবো। কোরবানি দের ভালা হতা যারার হজ্জত আই যাইবো। কোরবানি দের ভালা হতা যারার হজ্জত আই যাইবো। বিয়াগ্গুনে মিলিয়েরে, বিয়াগ্গুনে মিলিয়েরে, এই হতা খিয়াল গরি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। আইয়ো আবার কোরবানি দি যারা আঁরা দিত ফারি। আইয়ো আবার কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। অভিশাপত থাকি যাইবো আঁর বাড়ির লোক মাইন্যে। অভিশাপত থাকি যাইবো আঁর বাড়ির লোক মাইন্যে। অর বাড়িত্তুন গরু তোয়ার ফতি বছর কোরবাইন্যে। অর বাড়িত্তুন গরু তোয়ার ফতি বছর কোরবাইন্যে। অভিশাপত থাকি যাইবো আঁর ভাইফুত কোরবাইন্যে। অভিশাপত থাকি যাইবো আঁর ভাইফুত কোরবাইন্যে। অর বাড়িত্তুন ছাগল তোয়ার ফতি বছর কোরবাইন্যে। অর বাড়িত্তুন ছাগল তোয়ার ফতি বছর কোরবাইন্যে। কোরবানি দনর আগদি, কোরবানি দনর আগদি, এগিন বেগিন ঠিক গরি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। লাভ ন অইবো কোরবানি দি গরিব গুইন্যার হক মারি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। বাপ দাদা কোরবানি দিয়ে আঁরা দেখিলাম আগে। বাপ দাদা কোরবানি দিয়ে আঁরা দেখিলাম আগে। এহন ফিরিজ কিনি ঘরত ঢুকর গরু কিনিবার আগে। ফিরিজ কিনি ঘরত ঢুকর গরু কিনিবার আগে। বাপ দাদা কোরবানি দিয়ে আঁরা দেখিলাম আগে। বাপ দাদা কোরবানি দিয়ে আঁরা দেখিলাম আগে। এহন ফিরিজ কিনি ঘরত ঢুকর গরু কিনিবার আগে। ফিরিজ কিনি ঘরত ঢুকর গরু কিনিবার আগে। মেহমান বিদায় দিবার লাই কোরবাইন্যে গুস্ত জমা গরি। আইয়ো আঁরা কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। আইয়ো আবার কোরবানি দি যারা আঁরা দিত ফারি। কোরবানি দি বিয়াগ্গুনে নিয়ত ফরিষ্কার গরি। কত সুন্দর আরে আরকান বিন ওসমানী মডেল মাদ্রাসা, আরকান বিন ওসমানী মডেল মাদ্রাসা। এগিয়ে যাইব আপনাদের নিয়ে ভালোবাসা, আপনার সন্তান শিক্ষিত হোক সকলের আশা, আপনার সন্তান শিক্ষিত হোক সকলের আশা। অভিভাবক যারা আছে তারা খেয়াল রাখিবেন। অভিভাবক যারা আছে তারা খেয়াল রাখিবেন। সদা সময় এই মাদ্রাসার পাশে সবাই থাকিবেন। সদা সময় এই মাদ্রাসার পাশে সবাই থাকিবেন। ধন্য হলো এই এলাকা, ধন্য সন্তানের জীবন। ধন্য হলো এই এলাকা, ধন্য সন্তানের জীবন। আল্লাহর কাছে শুকর আদায় করিবেন অভিভাবক। আল্লাহর কাছে শুকর আদায় করবেন অভিভাবকগণ। আল্লাহর কাছে শুকর আদায় করবেন অভিভাবকগণ। আইয়ুন সবাই বিয়াগ্গুনে কোরআনর শিক্ষায় শিক্ষিত গরি। আইয়ো আবার এক বছর পর বেগ্গুনে কোরবান গরি। এই অনুষ্ঠান শেষ গরি। ধন্যবাদ সবাইকে। এখানে আমার মিডিয়া ভাইরা আছেন, আপনাদের সবাইকে অসংখ্য ধন্যবাদ জানাচ্ছি। অতি অল্প সময়, যেহেতু রাত অনেক হয়েছে, লাইভের মাঝে আপনারা যারা যুক্ত আছেন এবং পরে যুক্ত হবেন, আমার এই ভালোবাসার রাস্তা, অন্তর থেকে মহব্বত করি আমি, আরকান বিন ওসমান মাদ্রাসার পরিচালক আতিক বিন ওসমান, অনেক সুন্দর একটি প্ল্যাটফর্ম এই চট্টগ্রামের মধ্যে কালামিয়া বাজার সংলগ্ন। তো আপনারা সবাই দেখবেন, সহযোগিতায় থাকবেন, না হয় দোয়া করবেন, না হয় দয়া করবেন, না হয় চট্টগ্রামের ভাষায় ফোয়া দিবেন, না হয় দোয়া, না হয় ফোয়া, আর না হয় দয়া। ইনশাআল্লাহ সর্বক্ষেত্রেই আমরা পরস্পর সবাই তো খেদমত করতেছি, সহযোগিতা করব। লাইভের মাঝে আপনারা যারা দেখতে পাচ্ছেন সবাইকে ধন্যবাদ। আবারও নেক্সট টাইম ইনশাআল্লাহ লাইভে আসবো, আপনাদেরকে নিয়ে গাইবো ইনশাআল্লাহ। এখানে আমাদের আলামিন ইসলামিক মিডিয়া, আমাদের চট্টগ্রামে প্রসিদ্ধ একটি প্ল্যাটফর্ম, আপনারা সবাই জানেন, বিশেষ করে দ্বীনি কাজ, দ্বীনের সেমিনার, কোরআনের বয়ান, এই প্রান্ত থেকে ওই প্রান্ত যারা পাঠিয়ে দিচ্ছেন প্রচার প্রসারে, তাদের মধ্যে অন্যতম আমার ভালোবাসার রাস্তা আলামিন ইসলামিক মিডিয়া। সবাই সাথে থাকবেন ইনশাআল্লাহ। আমরাও আবারও দেখা হবে, আমাদের সাথে সাক্ষাৎ হবে। এই আমাদের কথাগুলা, আপনারা যে আমাদেরকে ভালোবাসেন, আব্দুল্লাহ আল মারুফকে ভালোবাসেন, এই বয়ানগুলো, এই কথাগুলো আপনাদের মাঝে পৌঁছে দেওয়ার দায়িত্ব হচ্ছে আমাদের আলামিন ইসলামিক মিডিয়ার। তো সবাই সাথে থাকবেন। আমার সবাইকে ধন্যবাদ, সাংবাদিকবৃন্দ যারা আছেন সবাইকে ধন্যবাদ, বিশেষ করে অত্র মাদ্রাসার হাফেজে কোরআন, কোরআনের পাখিদের অভিভাবক যারা আছেন সবাইকে অসংখ্য ধন্যবাদ, মোবারকবাদ জানাচ্ছি। আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু।